겨울이 시작된 이맘때 가장 바쁘다는 평택의 한 장작 공장을 찾았습니다. 한쪽에 가득 쌓여있는 참나무를 옮기는 작업이 한창인데요. 보일러에 사용하실 장작 주문이 들어와서 그거 이제 만들기 위해서 자동기기에다가 이송하는 겁니다. 네, 요즘에는 난방용 장작 주문이 늘어나서요. 하루에 최대 30톤 정도의 장작을 생산하느라 눈코 뜰 새 없이 바쁘다고 합니다. 고유의 향을 살리기 위해서 6개월 정도 자연 건조된 참나무를 사용합니다. 연기와 재가 적게 발생하고 발열량이 좋기 때문에 장작 원료 중 참나무를 으뜸으로 친다고 하는데요. 장작은 용도와 가공 형태에 따라서 절단목, 쪼개목으로 나뉘어집니다. 가공이 끝나면 1년 이상 긴 시간에 걸쳐 2차 건조 작업이 진행됩니다. 참나무가 원래 낙엽송이랑 뭐 이런 나무하고 틀려서 건조하는데 꽤 걸립니다, 시간이. 용도에 따라 건조 시간이 달라서 실내와 야외로 나눠서 건조되는데요. 그때 장작이 뭔가를 꽂기 시작하는데요. 이제 함수율 측정을 하는 겁니다. 네, 함수율이 장작의 질을 결정합니다. 수분 함량이 높으면 장작을 태웠을 때 연기가 많이 나고요. 낮으면 너무 잘 타기 때문에 용도에 알맞은 함수량으로 건조하는 것이 중요합니다. 2차 건조까지 마치면 주문량에 맞춰서 장작을 트럭에 싣는데요. 차수로 12대, 13대는 기본적으로 나가고 있습니다. 난방을 목적으로 가정에서 주문할 뿐만 아니라 캠핑장과 식당에서도 바비큐용 장작을 대량으로 주문하기 때문에 장작을 생산하랴 배달하랴 하루 24시간이 모자라다고 합니다. 첫 번째 배달지는 경기도 화성시였는데요. 집 가정에 너무 추워서 주택이다 보니까 그래서 난로를 하나 놨어요. 아, 벽난로? 벽난로 아니고 그냥 이렇게 주물 난로인데 훈훈하고 좋아요. 아, 이건 장작을 배달받자마자 테스트를 위해서 집안으로 향하는 주부. 따뜻함은 물론 집안 전체의 향까지 은은하게 퍼지는 참나무 장작의 매력에 푹 빠져서 올 겨울에는 꼭 장작 난로를 사용한다는데요. 장작 덕분에 올해 겨울